ދެން އަދި މިއަދަކީ ވަރަށް ހިތާމަވެރި، ފުޓްބޯޅަގެ ހަޔާތުގަ އައި ވަރަށް ހިތާމަވެރި ދުވަހެކޭ ދަންނަވާނީ. އަދި ރާއްޖޭގަ އުފެދުނު އެންމެ މޮޅު އެއް މިޑްފީލްޑް ކުޅުންތެރިޔާ މުހައްމަދު އާރިފް ބަކާ އަދި މި ދުނިޔެ ދޫކުރެއްވި ހަބަރު އަޅުމެންނަށް މީގެ ކުޑަ އިރުކޮޅެއް ކުރިން އިވިގެން ދިޔުމަކީ މުޅި ދިވެހި ފުޓުބޯޅައިގެ އާއިލާއަށްވެސް އަދި ހަމައެއާ އެކީގަ އަޅުގަނޑުމެންނަށް ހަމަ ލިބިގެންދިޔަ، މުޅި ގައުމަށްވެސް ލިބިގެންދިޔަ ވަރަށް ބޮޑު ހިތްދަތިކަމެކޭ ދަންނަވާނީ. މާތް ﷲ ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް މުހައްމަދު އާރިފަށް ލެއްވުމަށް އަޅުމެން އެންމެން ދުޢާ ކުރަން. إنا لله وإنا إليه راجعون. އަދި އަޅުމެން ހަމަ މި ޝޯ ފަށާނީ ބަކާގެ މި ހިތާމަވެރި ދުނިޔެ ވަކިވެގެންދިޔަ ހިތާމަވެރި ހާދިސާގެ ވާހަކަތަކުން. އަދި ބަކާއަކީ ރާއްޖޭ ކުރިން އަޅުމެން މި ފާހަގަކޮށްލި ރާއްޖޭގަ އުފެދުނު އެންމެ މުހިއްމު އަދި އެންމެ އިތުބާރު ކުރެވޭ މިޑްފީލްޑް ކުޅުންތެރިޔާ އަދި ވަރަށް އަޚުލާގު ރަނގަޅު އަދި ގިނަ ބަޔަކާ އެކީގަ އުޅުނު ކުޅުންތެރިއެއް ގޮތުގަ އަޅުމެން ފާހަގަކުރަނީ. ބަކާގެ ހަނދާންތައް މުޅި އުމުރަށް ފުޓުބޯޅަގެ އާއިލާގަ ހުންނާނެކަން އަޅުގަނޑަށް ހަމަ ޔަގީން. މިއަދު ހަމަ ފުޓުބޯޅައިގެ ކޮންމެ މީހަކު ވެސް އަދި ހަމައެއާއެކީގަ ދިވެހި ކޮންމެ ރައްޔިތަކު ވެސް ބަކާގެ މި ނިމިދިޔުން ހިތާމަ ކުރާނެކަން ހަމަ ޔަގީން. މި އަޒްމީން، މި ބަކާގެ ވާހަކަ އަޅުމެން ދައްކާލަން އެބަޖެހޭ. ބަކާއަކީ ހަމަ ދިވެހި މި ރާއްޖޭގަ އުފެދުނު އެންމެ ވާހަކަ އަޅުގަނޑަށް ބުނަން ވެސް ވަރަށް އުނދަގޫ ހަގީގަތުގަ. ބަކާއަކީ އެންމެ ގިނަ ބައެއްގެ ލޯބި ހޯދި އެއް ކުޅުންތެރިޔާ ބުނެވިދާނެ ކަންނޭނގެ. ވަރަށް ޒުވާން އުމުރުގަ އަޅުމެންނާ ވަކިވެގެން މި ދިޔައީ. ހަމަ ޔަގީނުވެސް މީ އަޅުމެންގެ ލޮލުން ހަމަ ކަރުނަ ހިލިގެން ދާވަރުގެ ކަމެކޭ. ދެން އެއްވެސް މީހަކު އުއްމީދުކޮށްގެން ނެތް ކަހަލަ ހާދިސާއެއް ކަންނޭނގެ ބަކާ ކުރިމަތިވާ މި ދުނިޔެ ދޫކުރަން އަޅުމެންނާ މި ޖެހުނީ. ކިހިނެއްބާ މި ވާހަކަ؟ މި އަސްލު މި ހަގީގަތުގަ މި ބަކާ އަޅުގަނޑުމެންނާ ވަކިވެދިޔުން ވަރަށް ހިތާމަވެރި ހަބަރެއް. މި އަޅުގަނޑުމެން ހަމަ ބަކާޔަށް ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތް ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި ބަކާގެ އާއިލާޔާ ގާތްތިމާގެ އެންމެހާ ފަރާތްތަކަށް ހަމަ ކެތްތެރިކަން ދެއްވުން އެދި ދުޢާ ކުރަން. ބަކާޔަކީ އަސްލު ހަގީގަތުގަ ދިވެހިރާއްޖޭގެ ފުޓުބޯޅައިގެ ވަރަށް މުހިއްމު ވަރަށް ތާރީހީ ކުޅުންތެރިއެއް. ބަކާގެ ފުޓުބޯޅަ ކެރިއަރ ކުރެއްވެސް ނޫން. މި ގާތްގަނޑަކަށް 18 ވަރަކަށް އަހަރު ރާއްޖޭގެ އެންމެ މަތީ ފަންތީގަ ބަކާ ހޭދަކުރިއިރުގަ އެންމެ ފާހަގަކުރެވެނީ، ދިވެހިރާއްޖޭގެ ގައުމީ ފުޓުބޯޅަ ޓީމު ސަރަހައްދީ ޗެމްޕިއަންކަން ހޯދި ދެފަހަރުވެސް މުބާރާތުގެ ތަށި ހާސިލްކުރި ޓީމުގަ މުހިއްމު ދައުރެއް ބަކާ އަދާކޮށްފައި. 2008 ވަނަ އަހަރުގެ ސާފް ޗެމްޕިއަންޝިޕް ހޯދި ޓީމުގަ ހަމަ ވަރަށް މުހިއްމު ދައުރެއް ބަކާ އަދާކުރި. އޭރު ވަރަށް ޒުވާން ކުޅުންތެރިއެއް. އަދި އޭގެ 10 އަހަރު ފަހުން 2018 ވަނަ އަހަރު ތަށި ހޯދިއިރުގަވެސް އެ ޓީމުގަ ވަރަށް މުހިއްމު ދައުރެއް ބަކާ އަދާކޮށްފައިވޭ. އަދި ހަމައެއާއެކީގަ ފާހަގަކޮށްލަން ޖެހޭ ރާއްޖޭގެ އެންމެ މޮޅު ފުޓުބޯޅަ ކުޅުންތެރިޔާގެ މަގާމު ހޯދި އައްޑޫގެ ހަމައެކަނި ކުޅުންތެރިޔަކީ، އައްޑޫއިން އައި އެންމެ އަލިގަދަ ތަރިޔަކީ އަސްލު ހަގީގަތުގަ ބަކާ. ރާއްޖޭގެ އެންމެ މޮޅު ކުޅުންތެރިޔާގެ މަގާމު ހޯދި. ރާއްޖޭގެ އެންމެ ބޮޑު ކްލަބްތަކަށް، ކްލަބް ވެލެންސިއާ، ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބް، ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް، އައިއެފްސީ، އަދި އެނޫން ވެސް ޓީމްތަކަށް ވަރަށް މުހިއްމު ދައުރެއް ބަކާ އަދާކޮށްދީފައިވޭ. އަދި ހަމައެއާއެކީގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން، ރާއްޖޭގެ ފުޓުބޯޅަ ކުޅުންތެރިންގެ ތެރެއިން ވަރަށް އަހުލާގު ރަނގަޅު ކުޅުންތެރިއެއް ބަކާއަކީ. އޭނަގެ އެންމެ ޅައިރުއްސުރެން ފެށިގެން އަދި މި ގާތްގަނޑަކަށް ހުއްޓާލުމާ ކައިރިއަށް ދިޔައިރުގަވެސް ވަރަށް އަހުލާގު ރަނގަޅު، ވަރަށް ދީނީ ކަންކަމަށް ސަމާލުކަން ދޭ. އަދި އެހެން ކުޅުންތެރިން ގޮވައިގެން ވެސް އުޅެން މި ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާ. ހާއްސަކޮށް މި ދީނީ އަޅުކަންތަކަށް ހަމަ އެހެން ކުޅުންތެރިންގެ ލޯބި ހިތްޖެއްސުވުމުގެ ވެސް ބަކާ ވަރަށް މުހިއްމު ދައުރެއް އަދާކޮށްދީފައި. ގައުމީ ޓީމުގެ ތެރޭގަ މި އެކުލުންތެރިކަން މި ގެނައުމަށް އޭނަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރިކަން ވެސް ފާހަގަކޮށްލަން ޖެހޭ. އަޅުގަނޑުމެންނާ ވަކިވެގެން މިދިޔައީ އަޅުގަނޑުމެން ވެސް ވަރަށް ހަނދާން ހުންނަ އަޅުގަނޑުމެންގެ މި ނޫސްވެރިކަމުގެ މި ހަޔާތުގަ ވެސް ހަމަ ވަރަށް ކައިރިން މަންޒަރު ފެނުނު މި ހަމަ ވަރަށް އަގުހުރި ލެޖެންޑެއް އަސްލު ހަގީގަތުގަ. އާދެ، މި އަޒްމީން ތި ފާހަގަކުރެއްވި ގޮތަށް މި ބަކާ އަޅުމެންނަށް ފެނިގެން ދިޔައީ ހަމަ މި ފަހަކަށް އައިސް މި ދީނީ ކަންކަމަށް ވެސް އެންމެ ފަރުވާތެރި އެއް ކުޅުންތެރިއެއް ގޮތުގަ ވަރަށް ގިނައިން ހަމަ އަޅުގަނޑުމެންނާ ވެސް މިސްކިތުން ދިމާވާ ކުޅުންތެރިއެއް ގޮތުގަ ބަކާ ފާހަގަ ކުރެވިފަ ވަނީ. އަދި ހަމަ އެއާއެކީގަ ގައުމީ ޓީމުގެ ކުޅުންތެރިންނަށް ދީނީ ކަންކަމަށް އަދި އިރްޝާދު ދެއްވުމުގަ ވެސް އެ އިނގިގެން ހުރި މިންވަރަކުން އެކަން ފެތުރުވުމަށް ވެސް ވަރަށް ބޮޑު ބާރުއެޅި ކުޅުންތެރިއެއް. މި ޒަރިޔަންދަކީ ހަމަ ބަކާ އެންމެ ފުރަތަމަ ބަކާ މި ފުޓުބޯޅަ ހަޔާތުގަ ބައްދަލުވި އެކަކަށް ވާނެ ކަންނޭނގެ. ކިހިނެއްބާ ބަކާ ސިފަކުރަނީ ޒަރިޔަން؟ އަޅުގަނޑު އަނެއް އެންމެ ފުރަތަމަ އާރިފް ބަކާޔާ ދިމާވީ 2004 ވަނަ އަހަރު އޭރު ނެގި އަންޑަ 19 އިންޑޮނޭޝިޔާއަށް ދިޔަ ދިވެހިރާއްޖޭ ގައުމީ އަންޑަ 19 ޓީމުގަ މި ހިމެނުނު އަނެއް އައްޑޫ އަތޮޅު އޭރު ދެން އޭރުގެ އައްޑޫ އަތޮޅުން އަނެއް ގެނަ ދެ ކުޅުންތެރިން. އެ ދެ ކުޅުންތެރިން ތެރެއިން ހަމަ ދެ ކުޅުންތެރިން ވެސް ހަމަ އެ އަހަރުގެ ގައުމީ ޓީމަށް ގައުމީ ނެގި ހަމަ ސީދާ. އެހެންވީމަ އެހާ ހަމައިން އަޅުގަނޑަށް ފާހަގަކުރެވުނީ އޭރުގެ އެ ގައުމީ ޓީމަކީ އަލީ އަޝްފާގު ދަގަނޑޭ ވެސް އަންޑަ 19އަށް ކުޅުނު ގައުމީ ޓީމު. އެ ޓީމުގެ އަޅުގަނޑު އޭރުގަ ހުރީ އަނެއް ގޯލްކީޕަރ ޓްރޭނަރަކަށް ދެން ކަމަށް ކުޅެމުން. ދެން އެއާއެކީގަ އަނެއްކާ ބަކާޔާ މި ދިމާވަނީ 2005 ވަނަ އަހަރުން ފެށިގެން އަޅުގަނޑު އައިއެފްސީއަށް ކުޅުނީ 2007ކާ ހަމަޔަށް. ކުޅުންއިރުގަ އައިއެފްސީއަށް ކުޅުންއިރުގަ ހަމަ އެއްކަލަ ކުއްޖާއާތާ ދިމާވާނީ ދެއްތޯ. ދެން އޭގެ ފަހުން އޭގެ ފަހުން ޔުނައިޓެޑް ވިކްޓްރީއަށް 2021ން ފެށިގެން މިދިޔަ އަހަރާ ހަމަޔަށް ބަކާ ކުޅުނު. ކުޅުންއިރުގަ އަޅުގަނޑު ޔުނައިޓެޑް ވިކްޓްރީގަ އަނެއްކާ ގޯލްކީޕަރ ޓްރޭނަރަކަށް ހުރީ. އެހެންވެ ދެން ވަރަށް ބޮޑަށް އިންނާނެ ފެށުމާ އަނެއް ފަހުކޮޅާ ވެސް ފެނިފަ. ދެން އަދި އެންމެ ފަހުން މިދިޔަ މަހު ބަކާޔާ ދިމާވި ހަމަ ފުޓުބޯޅަ ދަނޑުން. މިދިޔަ މަހު ހެންވޭރު ދަނޑުގަ އޮތް ވެޓަރަންސް މުބާރާތުގަ. ދެން އަޅުގަނޑު ވެސް އެއްކަ މުސްކުޅި މީހެއް ގޮތަށް ދިޔައިރުގަ ބަކާ މީދީ އަޅުގަނޑުމެންނާއެކީ ކުޅެން އަނެއްކާ 35 އަހަރު ވެގެން އައިސް. ބަކާގެ މި ރަނގަޅު ތަންކޮޅަކީ އަޅުގަނޑު ދެން ވަރަށް ގިނަ ފުޓުބޯޅަ ކުޅުންތެރިން ފެނިފަ ދޮއްތޯ ހުންނާނެ މިހާ ޒަމާން ވާއިރުގަ 20އަކަށް އަހަރު ކުޅެން އުޅެފަ މިހާތަނަށް އަންނައިރު އަދި. އަޅުގަނޑެއް ނުދެކެން ބަކާ އެއްވެސް ކުޅުންތެރިޔަކާ އެއްކަލަ ޓީމަށް އެރުމާ ނޭރުމާ އެތާ އެކަހަލަ ކަންތައްތަކު ތެރޭގަ ދެން ބަކާ ނެތްދުވަހެއް އައިމަ ކޮންމެހެން ދަންނަވަނީކީ ނޫން. ބަކާ ކާރީގަވެސް އަޅުގަނޑު ބުނަން އަޅުގަނޑު ނުދެކެން އެހެން ކުޅުންތެރިއެއްގެ މައްސަލަ ޖައްސަނިކޮށް. ދެން މި އަޅުގަނޑު މި ދަންނަވާ ކޯޗިން އަނެއް 2019 ވަނަ އަހަރުގެ، 2004 ވަނަ އަހަރު އެ އޮތް އަންޑަ 19އަކީ އެ ދިވެހިރާއްޖޭގެ 2008 ވަނަ އަހަރުގެ އެ ތާރީހީ ފެށުމުގެ ފެށުން. މިދެންނެވި އެ ތަށި ހޯދުމަށް އެ ރާއްޖެ، ދެން އަޅުގަނޑަށް ފާހަގަވާ އަނެއް ކަމަކީ ބަކާޔަކީ ރާއްޖެ ބޭރު ލީގެއްގެ ކުޅުނު ކުޅުންތެރިއެއް އޭރު އިންޑިއާގެ. އެހެންވީމަ އެހާ ހަމައިން އަޅުގަނޑަށް އޭރުގަ ދިރާސާ، އަޅުގަނޑު ދިރާސާ ކުރުމުގެ ތެރެއިން އަޅުގަނޑަށް ފާހަގަވީ ދިވެހިރާއްޖޭގެ އެންމެ ރަނގަޅު ފުޓުބޯޅައިގެ ވަގުތު މިއޮތީ މި އަންނަނީއޭ. މިދެންނެވި ރާއްޖޭގެ ކުޅުންތެރިން ހަމަ ގާރި ގައުމުތަކުގެ އަނެއް ލީގުތަކަށް ވެސް ގޮސް މި ކުޅެނީ. ކުޅޭއިރުގަ އެކަމުގެ އެންމެ އިސްނަގައިގެން އެންމެ ފުރަތަމަ ފެށި އެކަކު ބަކާއެކޭ. ދެން އެއާ އެކީގަ އަޅުގަނޑު ދަންނަވަން ޖެހެނީ 2007ކުން ފެށިގެން 2010އަކާ ހަމަޔަށް އިނގޭތޯ، 2007ކުން ފެށިގެން 2010އަކާ ހަމަޔަށް އަޅުގަނޑު މި ރީޖަންގެ އެހެން ގައުމުތައް، މި ރީޖަންއޭ މި ދެންނެވެނީ ސާފް ގައުމުތަކުގެ ތެރޭގަ ބަކާވަރުގެ މި ސެންޓްރަލް މިޑްފީލްޑަރެއް އަޅުގަނޑަކަށް ނުފެނޭ. ދަނެކަސް ހަމަ ނެތްދުވަހެއް އައިމަ ދަންނަވަނީކީ ނޫން، އޭނަ ކާރީގެ ހަމަ ވާހަކަ ބުނަނީ. އެއީ ރާއްޖޭގެ މި ފުޓުބޯޅަ އެއް ހަރުފަތުން އަނެއް ހަރުފަތަށް ދާއިރުގަ އެ ރަނގަޅު ކުޅުންތެރިން ރަނގަޅު ޕޮޒިޝަންތައް ތިބެންޖެހޭ. ދިވެހިރާއްޖެ 2008 ވަނަ އަހަރާ 2008 ވަނަ އަހަރުގެ ފަހުން ދެން މި ޗެމްޕިއަންޝިޕް މި ލިބުނުއިރު، ތަށި ލިބުނުއިރުގަ ދިވެހިރާއްޖެ ޓީމަށް ލައްވާފައި އެންމެ ބޮޑު ރަހުމަތަކީ ހަގީގަތުގަ ދިވެހިރާއްޖޭގެ މެދުތެރެ ޓީމުގެ މައިބަދައިގަ ވަރުގަދަ ބޮޑު ބޯޅަ ކޮންޓްރޯލް ކުރެވޭ، ރަނގަޅު ޕާސް ކުރެވޭ ކުޅުންތެރިއެއް ހުރުން. އެހެން އަޅުގަނޑު ދެކޭ ގޮތުގަ ބަކާގެ މި ނެތި ދިޔުމަކީ އަޅުގަނޑުމެންނަށް އަސްލުގަ ފުޓުބޯޅަ އާއިލާއަށް ލިބޭ ވަރަށް ބޮޑު ހުސްކަމެއް މި އަންނަނީ. އެއީ ހަގީގަތުގަ ހަމަ އިހަކަށްދުވަހު އޭނަ ވެޓްރަންސް ޓީމްތަކަށް މި ކުޅެން ފެށީ. އަދި އެއާއެކީގަ ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ހަމަ މިދިޔަ މަހު ކަންނޭނގެ ވެޓްރަންސް ޓީމް އެ މެލޭޝިޔާގަ ކުޅެގެން އެ ތަށި ހޯދިއިރުގަ އެ މުޅި ސްކޮޑު ތެރޭގަވެސް ބަކާ ހިމެނޭނެ އެ ޓީމުގަ އަދި ނެތްކަމަކު. އެކަމަކު އަޅުގަނޑު ދަންނަވަން މިއުޅެނީ އެ ބަކާޔަކީ ދިވެހިރާއްޖޭގެ ފުޓުބޯޅައަށް އޭނަ ހަމަ 19 އަހަރު ކުރިން ފެށިގެން އިއްޔެއާ ހަމަޔަށްވެސް ހަމަ ހިދުމަތްތަކެއް ކުރި ކުޅުންތެރިއެއް. ދެން ނިންމާލަމުން އަޅުގަނޑު ދަންނަވާލާނަން ނަމާދު ކުރުމުގެ ވާހަކަ. އިނގޭތޯ ކުރީގަ އަޅުމެން ކުޅޭއިރުގަ ދެން ހަމަ ބަންގި ގޮވާ ނިމޭއިރުގަ ހަމަ ތިބޭ ގޮތަށް ކުރާނީ. ދެން ދަނޑުގަ އަނެއް ކުޅޭއިރުގަ އެންމެ ނަމާދު ކުރާ މީހާ ވެސް ކުރިމަތީގަ ހުންނަ އެސްޓީއޯ ގުދަނުގެ ގާޑް ޕޯސްޓަށް ވަދެ ނަމާދު ކުރާނެ. އަޅުގަނޑަށް ފުރަތަމަ ޕްރެކްޓިސް ދަނޑުގަ މުސައްލަ އަޅައި ނަމާދު ކުރަން ފެށި ގުރޫޕަކީ ބަކާމެން. ކޮންމެހެން އަޅުގަނޑު ނުބަލަން އެއީ ކީ އަނެއް ހައްދުފަހަނަ އެޅުން. އަޅުގަނޑު ދެކެނީ އެއީ ކުރަންޖެހޭ ކަމެއް ކަމަށް. ސަބަބަކީ ނަމާދު ގަޑިއަށް އަޅުމެން ކުޅުން ހުއްޓާލާ. އެހެން އެ ގަޑީގެ ބޭނުން އަޅުގަނޑަށް ފެނުނީ އެއީ އަޅުގަނޑު މި ދަންނަވަނީ އެންމެ ފަހުން ބަކާ ކުޅުނު ކުލަބުގަ ވެސް އަޅުގަނޑު ހުރިން ގޯލްކީޕަރ ޓްރޭނަރ. އެހެން އެތަން އޭރުގެސް އަޅުގަނޑުމެން ހަވީރު މިސާލަކަށް 5 ގަޑި ބަޔަށް ފަށާފިއްޔާ މަޣުރިބް ނަމާދަށް ގޮވާފަ އިންނާނެ ޕްރެކްޓިސް ނިމޭއިރު. އެ ދޭތެރޭގަ ޕްރެކްޓިސް ހުއްޓާލާއިރުގަ ބަކާ ވެސް ދެން ހަމަ ދެން ޓީމު ގުޅޭނެ. ހަމަ އެގޮތަށް ނަމާދު ހަމަ މުސައްލަ އަޅާ ނަމާދު ކުރާނެ ހަމަ ހުރިހާ ކުދިން. އެހެން އަޅުގަނޑު ދަންނަވާނީ އެކޭ ހުރިހާ ގޮތަކުން ބެލިޔަސް އަޅުގަނޑަށް ވަރަށް ފާހަގަކުރެވޭ ޝަހުސިއްޔަތެކޭ ބަކާޔަކީ. ދެން އަޅުގަނޑު އަނެއް ވަރަށް ދެރަވާ މައްސަލައެއް އަޅުގަނޑު ޕާސަނަލީ ކުރިން މި ދެންނެވިހެން ފުރަތަމަ ކުޑަކުއްޖެއް ގޮތަށް ކުޅެން އައިރުގަސް އަޅުގަނޑު އެތާ ކޯޗަކަށް ހުރެފަ ފަހުން ނިންމާލި ހަމައިގަސް އަޅުގަނޑު އެތާ އަނެއް ކޯޗިން ބައިގަ އުޅެފަ. އެހެންވީމަ އެހާ ހަމައިން ދެން ވަރަށް ކަންތައް ބޮޑުވެ މިއަދު މި ހުންނަނީ. ދެން އަޅުގަނޑު ދެން އެދެނީ ދެން އަނެއްހެން މި 35 އަހަރު އެހާ ހަމަޔަކީ ހަގީގަތުގަ 37 އަހަރު އެހާ ހަމަޔަކީ އަނެއްހެން ޒުވާން އުމުރު ދޮއްތޯ މިހާރު ބަލާއިރުގަ. އެހެންވީމަ އާއިލާއިން މި އައި ހުސްކަމަށް ހަމަ އެ ކެތްތެރިކަން މިންވަރު ކުރެއްވުމަށް އެދެން. އާދެ، އަޅުމެން ހަމަ މި ބަކާގެ ވާހަކަ އަދި ނިންމާލަމުން ހަމަ ހިތަށް އެރީ ބަކާގެ މި ހަނދާނުން އަޅުމެންގެ މިއަދުގެ ޝޯ މި ފެށިގެން މިދިޔައީ. ހަގީގަތުގަ ދިވެހި ފުޓުބޯޅައިގެ އުފެދުނު އެންމެ މޮޅު، މި ޒަނީދު ފާހަގަކުރިހެން މިޑްފީލްޑުން ތެރެއިން އެންމެ މުހިއްމު، އެންމެ މޮޅު އެއް ކުޅުންތެރިޔާ، އަޚުލާގީ ގޮތުން ދިވެހި ފުޓުބޯޅައަށް ވަރަށް ބޮޑު އިންގިލާބީ ބަދަލެއް ގެނައި ކުޅުންތެރިއެއް ގޮތުގަ އަޅުމެން މުޅި އުމުރަށް ބަކާގެ ހަނދާންތައް އާކުރާނީ. ދިވެހި ފުޓުބޯޅައަށް މި އައި ހުސްކަން ދިގު މާޒީއަކަށް އަދި މި ހުސްކަން ފިލާ ނުދާނެ ފަދަ ހުނަރުވެރި، އަޚުލާގު ރަނގަޅު، މީހުންނާ އެކީގަ އުޅެން އަދި އުޅެން އިނގުނު ވަރަށް މުހިއްމު ކުޅުންތެރިއެއް ގޮތުގަ އަޅުމެން ފާހަގަކުރާނެ. އެހެންތޯ؟ އަޒްމީން ނިންމާލުމަށް ފާހަގަކޮށްލަން. ރަނގަޅު. މި ޒަރިޔަންދު ހަމަ ވަރަށް މި ދިގުކޮށް ފާހަގަކޮށްފި މި އެއްކޮށް ކުޅެން ފެށި ކުޅުންތެރިއެއްގެ ވާހަކަ، އަދި އެއްކޮށް ވަރަށް ޒަރިޔަންދުގެ ވެސް ވަރަށް ގިނަ ހިދުމަތްތަކެއް ދެވުނު ކުޅުންތެރިއެއްގެ ވާހަކަ. ހަގީގަތުގަ މި ބަކާއަކީ އަސްލު ރާއްޖޭގެ ފުޓްބޯޅައިން ހަމަ ނަމޫނާ ކުޅުންތެރިއެއް. މި އަޅުގަނޑު ކުރިން ފާހަގަކުރިހެން މި އައްޑުއަތޮޅުން އުފެދުނު ކުޅުންތެރިންގެ ތެރެއިން ރާއްޖޭގެ އެންމެ މޮޅު ކުޅުންތެރިޔާގެ މަގާމް ހޯދި ހަމައެކަނި ކުޅުންތެރިޔަކީ ވެސް ބަކާ. އަދި މި އޭނަގެ މި ދައުރަށް ބަލާއިރުގަ ރާއްޖޭގެ ބޮޑެތި ކްލަބްތަކަށް ވަރަށް ގިނަ ކާމިޔާބީތަކެއް ހޯދަދީފައިވޭ. މި އަދި ހަމައެއާއެކީގަ ރާއްޖޭން ބޭރުގަ ކުޅުނު ރާއްޖޭގެ މަދު ކުޅުންތެރިންގެ ތެރޭގަ ހިމެނޭއިރުގަ ހަމަ ވަރަށް މުހިއްމު ދައުރެއް ފިލިޕީންސް ލީގުގަވެސް އޭނަ އަދާކޮށްފައިވޭ. އަދި ހަމައެއާއެކީގަ އެނބުރި ރާއްޖެ އައިސް ރާއްޖޭގެ ފުޓްބޯޅައިގަ ހަމައެކަނި ކުޅުންތެރިއެއް ގޮތުގަ އޭނަ މަސައްކަތް ކުރީކީ ނޫން. ފަހުން އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ ވަރަށް ބޮޑަށް ޒުވާން ކުޑަކުދިންނަށް އުނގަންނައިދިނުމުގެ މަސައްކަތްވެސް ހަމަ މި ކުރިތަން. މި ހުރިހާ ކަމަކާއެކީގަ އަސްލު ހަގީގަތުގަ ދިވެހިރާއްޖޭގެ ފުޓްބޯޅައަށް އަދި އަނެއްކާ ދިވެހިރާއްޖޭގެ ފުޓްބޯޅައިގަ ރަނގަޅުކުރަންވީ ކަންކަމުގެ ވާހަކަ ވަރަށް ބޮޑަށް މި ފަހުން އައިސް ވަރަށް ބޮޑަށް ހަމަ ކެރިގެން ދައްކާ ކުޅުންތެރިއެއް ގޮތުގަ ބަކާ ވެގެން ދިޔައީ. އެހެންމަ ހަގީގަތުގަ އަޅުގަނޑަށް ގަބޫލުކުރަނީ ކުރިމަގުގެ ވަރަށް އުއްމީދީ މި ހަގީގަތުގަ މި މުހިއްމު ފަރާތެއް އަޅުގަނޑުމެންނަށް ގެއްލިގެން މިދިޔައީ. އެއީ ވަރަށް މަދު ކުޅުންތެރިއެއްގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރަށް ފެނިގެންދަނީ ފުޓްބޯޅައިގަވެސް މިސާލަކަށް ރަނގަޅުކުރަން ޖެހޭ ކަންކަމުގެ ވާހަކަ ކެރިގެން ދައްކަން ކެރޭ ކުޅުންތެރިން ވަރަށް މަދު. އެހެންމަ ވަރަށް މުހިއްމު ވަރަށް އަގުހުރި ޝަޚްޞިއްޔަތެއް އަޅުގަނޑުމެންނަށް ގެއްލިގެން އެދިޔައީ. މިއަދަކީ ހަމަ ވަރަށް ދެރަ ހިތާމަވެރި ދުވަހެއް އަސްލު. ދެން ފާހަގަކޮށްލަން ބޭނުން. އާދެ، އަޅުގަނޑު އައްޑޫ ސިޓީގެ ހަމަ ރައްޔިތުންނަށް ވެސް ދަންނަވާލަން ބޭނުން އިނގޭތޯ. އަޅުގަނޑު އައްޑޫގަ ވަރަށް ގިނައިން އުޅެން. އެހެންވީމަ އެތަނުގެ ވަރަށް ގިނަ ކުޅުންތެރިންނާ ދެން ބޮންޑަމެން ކުޅުންތެރިން އެ ބަކާމެންނާ އެކީގަ އަޅުގަނޑުމެން އެކީގަ އައިއެފްސީއަށް ކުޅުނު އައްޑޫ ފުޓްބޯޅަ ކުލަބް، މި އައިލެންޑް ފުޓްބޯޅަ ކުލަބް ކިޔަސް އައްޑޫ ޓީމެއް އެ. ދެން އޭރުގަ ބަކާމެން އަލަށް އޭރުގަ ކުޅެން ފެށި ފަހުން ނިމުމާ ހަމަޔަށްވެސް އައްޑޫ ސިޓީއަކީ އަސްލު ވަރަށް ގިނަ ފުޓްބޯޅަ ކުޅުންތެރިން އުފެދިގެން އައި ތަނެއް. އެކަމަކު އަޅުގަނޑު ދެކޭ ގޮތުގަ އައްޑޫ ސިޓީއަށްވެސް ވަރަށް ބޮޑު ހުސްކަމެއް މީގެން މި އަންނަނީ. އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އައްޑޫ ސިޓީގަ އުފެދުނު ކުޅުންތެރިން ތެރެއިން ބަކާއަކީ އެންމެ ގިނަ ދުވަހު މި އެއް ފެންވަރެއްގަ ކުޅުނު ކުޅުންތެރިޔާ. ވަރަށް މޮޅު ކުޅުންތެރިން އެކަމު އެއް ފެންވަރެއްގަ އެހާ ގިނަ ދުވަހަކު މެދުކެނޑުމެއް ނެތި ނެތް ހިދުމަތް ކޮށްފަކާ. އަދި ރާއްޖެއަށް ވިދިވިދިގެން އެ ތަށި ހޯދުމުގެ ކާމިޔާބު މިދެންނެވި ދެ ފަހަރަކު ކާމިޔާބު ހޯދުމުގަ ވެސް އަނެއް އައްޑޫ ސިޓީގެ އެއްވެސް ކުޅުންތެރިޔަކު އެ ދެ ފަހަރަކު ބައިވެރިވެފަކާ ނެތް. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ އައްޑޫ ސިޓީގަ އުފެދުނު އެންމެ މޮޅު ކުޅުންތެރިޔާއޭ ބުނުމަކީ އެހެން ކުޅުންތެރިންނަށް އަސްލު ދެރަ ބަހެއް ބުނެވެނީކީ ނޫނޭ. އަޅުގަނޑު ދަންނަން ވަރަށް ގިނަ ކުޅުންތެރިން. އެކަމު އަޅުގަނޑު ދެކޭ ގޮތުގަ މިދިޔަ މި 18 ވަރަކަށް އަހަރު ތެރޭގަ މެދުކެނޑުމެއް ނެތި އެއް ފެންވަރެއްގަ ކުޅެފަ އަނެއްކާ އައްޑޫ ސިޓީގެ އުފެއްދުމެއް ބަކާއަކީ. އައްޑޫ ސިޓީގެ ޔޫތު ޕްރޮގްރާމް ތެރެއިން ރާއްޖޭގެ 19 އަހަރު ދަށު ގައުމީ ޓީމަށް މާލެ އައިސް ކުޅެން ފެށި. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ އައްޑޫ ސިޓީއަށް ހަގީގަތުގަ އައްޑޫ ސިޓީގެ ކުޅިވަރު ކޮމިއުނިޓީއަށް ލިބުނު ވަރަށް ބޮޑު ގެއްލުމެކޭ އެ ބަކާ ނެތުމަކީ. ހަގީގަތުގަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑު އުއްމީދު ކޮށްގެން ވެސް ހުރީ މި ފަހުގެ މަރުހަލާތަކުގަ ބަކާގެ ފަރާތުން ހަމަ ޔޫތު ޕްރޮގްރާމްތައް ވެސް އެތަނުގަ ހިންގޭނެ ކަމަށް. އަދި އަޅުމެން މި ބަކާގެ ހަނދާނުން އަޅުމެންގެ މިރޭގެ ޔޫރޯ ފުޓުބޯޅަ މުބާރާތުގެ މި ޝޯ ފެށިގެން މި ދިޔައީ. ހަގީގަތުގަ މި އަޒްމީން ފާހަގަކުރެއްވިހެން ހަމައެކަނި ފުޓުބޯޅަ ކުޅުންތެރިންނާ އެއްކޮށް އުޅުނު ކުޅުންތެރިއެއް ގޮތުގައެއް ނޫން. އަޅުގަނޑު ނޫސްވެރިކަމުގެ ހަޔާތުގަ ފެށިގެން އައިއިރުގަ ބަކާއަކީ އަޅުގަނޑުގެ އެންމެ މަގްބޫލު އެއް ކުޅުންތެރިޔާ. ނޫސްވެރިންނާ ދޭތެރޭގަވެސް ވަރަށް ގާތް ގުޅުމެއް ބޭއްވި. އަދި ހަމައެއާއެކީގަ ނޫސްވެރިންނާ އެއްކޮށް ހަމަ އަބަދުވެސް އުޅޭ ކުޅުންތެރިއެއް ގޮތުގަ ބަކާ ފާހަގަކުރެއްވި. އަޅުގަނޑުގެ ކުޅިވަރުގެ ހަޔާތުގަ ވެސް ވަރަށް ގިނަ ރަނގަޅު ކުރަންވީ ކަންކަން އަޅުގަނޑަށް އިރުޝާދު ދެއްވި ކުޅުންތެރިއެއް ގޮތުގަ އަޅުގަނޑު ބަކާ ފާހަގަކުރަން. އަދި މިއަދު ފުޓުބޯޅައަށް ލިބިގެން މިދިޔަ މި ފުން ހިތާމައިގަ އަޅުގަނޑުމެން އެންމެންގެ ތައުޒިޔާ ބަކާގެ އާއިލާއަށާ އަދި ހަމައެއާއެކީގަ ހުރިހާ ފުޓުބޯޅަ ކުޅުންތެރިން ހަމަ އަޅުގަނޑު ދަންނަވަން. އަދި އެއާއެކީގަ މާތްރަސްކަލާނގެ ބަކާގެ ފުރާނައަށް ސުވަރުގޭގެ އެންމެ މަތިވެރި ނިޢުމަތް މިންވަރު ކުރެއްވުން އެދި ދުޢާ ކުރަން.